언제 정확하게 모두 일정이 안나서 언제 갈지 모르겠지만 현실에서는 조금 시간이 좀 있을 것 같아서 좀 최대한 시야를 할 거고 그 이후에는 좀 결정되게 하는 것 같습니다. 저희가 어제 이제 감독님이 여기 이 자리에 같이 하지 못했어요. 감독님도 그렇고 세살 코치님이나 안드레아 전력분석 과연 함께 하지 못했어요. 왜냐면 한국이 들어오면 자가격리를 해야 되는 그 상태였기 때문에 많은 사연이 있었는데 아무튼 함께 오고 싶었는데 여기 못해서 너무 아쉽게 됐고 그러면서 이제 모두 다 모여서 이때까지 있었던 일들, 고생했던 그런 얘기들을 서로 얘기를 나누면서 그러면서 시간을 보냈습니다. 저희가 찐대로한테 좀 한참 지나갔던 느낌이 다를 것 같아요. 아까 말씀하신 그 다음날 느낌이 어떤 느낌인가요? 아직까지는 이렇게 발표라고 말씀드리기는 좀 그런 것 같고요. 어쨌든 이거는 더 의논을 해야 되는 부분이고 더 얘기를 더 해봐야 되는 부분이기 때문에 은퇴를 결정했다라고 감정적으로 말씀을 못 드릴 것 같고 어쨌든 어느 정도 결정이 나면 그때 이후에 말씀드릴 수 있도록 하겠습니다. 이번 SNS 사진들 보면 해주된 사진 두 장이 있는데 첫 번째는 경제 끝나고 영화를 폰으로 만든 사진 그리고 동기 진단을 같이 사진을 있었을 때 사진 복사를 한번 해주셨잖아요. 그 부분에 대해서 설명을 해주셨어요. 요즘 보스터 비치죠? 보스터 공부가 손을 빼서 하는 건가 다시 있으시거든요. 한번 내 친구들 영상 봤었는데 혹시 그 보스터 같이 한 사람한테 어떤 말을 했는지 별 일이 없었고 보스 선수가 제 플레이를 잘 읽고 있었던 부분이 있어서 이거에 대해서 좀 짜증나는 표현을 제가 좀 하긴 했는데 보스 선수는 그걸 알고 웃으면서 서로 이렇게 넘겼던 그런 경험이 있습니다. 난리 났네 이게 그동안 고생해요. 본인 자신이 되게 했었던 마음이 있었거든요. 진짜 많은 일들이 있었던 것 같아요. 많은 일들이 있었던 것 같고 또 제가 이제 18살 때 처음으로 국가대표라는 꿈을 가지고 있었는데 그 꿈이 이루어졌을 때 그 처음을 아직도 정말 기억을 하고 있고 그때가 정말 엊그저께 정말 얼마 되지 않은 것 같은데 벌써 16년이라는 시간이 흘렀다는 게 느껴지지 않고 그냥 이때까지 같이 고생하고 많이 도와주셨던 분들한테 너무 감사드리고 그런 분들이 아니었던 제가 이 자리까지 여기는 정말 힘들었다고 생각하기 때문에 많은 분들한테 감사드린다는 말씀 드리고 싶습니다. 좀 기대 이상의 성과를 낸 거잖아요. 제가 사실 걱정도 많이 했었고 정말 그 원동력이 어디 있다고 생각하시나요? 사실 저희가 이제 떠나기 전까지만 해도 예선 통과가 가능할까 다들 예상을 하셨는데 그만큼 많은 분들이 기대를 많이 안 하셨던 부분이 사실이었던 것 같은데 어쨌든 저희가 원팀으로서 팀워크로 똘똘 뭉쳐서 이뤄낸 값진 결과라고 생각을 하고 그렇게 하지 않았다면은 결국 이루어지지 못할 부분들도 많았는데 팀 스포츠에서는 팀워크가 중요하다는 걸 다시 한번 깨달을 수 있는 그런 기회였던 것 같습니다.
커피의 그 산불피해난 걸 팬들이 알게 되고 그 묘목을 보내는 행사가 있었잖아요. 그 소식도 조금 이해를 좀 느낌이 달랐을 것 같아요. 네, 사실 놀랐어요. 너무 놀랐고, 이제 팬분들이 이제, 물기부를 해주셔가지고, 네, 여기 계신 분들이 해주신 것 같은데, 네, 진심으로 감사드리고, 네, 먼저 이렇게, 선뜻도 나서서 지금 이렇게 해주신다는 게 사실 쉽지는 않은 일인데, 이렇게 해주신 거에 대해서 너무 감사하게 생각하고, 네, 터키는 제가 또, 살았던, 나라기도 해서 조금 마음이 좀 그랬는데 그런 걸로 조금 그나마 어쨌든 위로가 됐으면 앞으로 향후 계획을 궁금해하는 팬들이 나올 것 같은데 말씀해 주시겠어요? 네, 향후 계획은 오늘 지금 집에 가서 네, 샤워하고 씻고 치킨을 시켜 먹을 예정입니다. 혼자 네, 치킨 시켜 먹을 거고요. 그리고 네, 빨리 가서 씻고 누워서 치킨 네, 시켜서 먹을 거고, 제가 이 중국 리그를 가기 전까지 아마 좀 시간이 있을 것 같아요. 한 달에서 두 달 정도 있을 것 같은데, 그동안 또 몸을 또 다시 만들어서 리그 준비를 해야 될 것 같고, 그 중간중간 뭐 방송을 좀 할 수도 있고, 다른 또 활동을 좀 할 수도 있을 것 같아서, 그런 분들로, 그런 부분으로 또 많은 팬분들한테 인사를 드리지 않을까, 또 얼굴을 비치지 않을까, 그렇게 생각합니다. 본인들도 총 8경기를 치르셨잖아요. 그럼 한 경기 한 경기 치를 때마다 좀 마음이 좀 많이 좀 달라졌을 것 같아요. 어떤 좀 생각이 들었어요? 마음이 달라졌던 부분은 없었고요. 사실 가기 전부터 이 대회를 정말 100% 120% 쏟아내고 오자라는 그런 각오를 갖고 결과에 대하여 그렇게 신경 쓰지 말자라는 그런 생각으로 갔기 때문에 그렇게 크게 변화는 없었지만 어쨌든 저희가 케냐전을 시작으로 그 5일 동안 도미니카 또 일본전이 있었던 그때 5일이 정말 타이트하게 저희한테는 다가왔고 또 어떤 압박감이나 중압감이 들기도 했는데 그때가 사실은 좀 저희한테 좀 힘든 시기였지만 그걸 좀 잘 이겨내서 좋은 성적이 있었던 것 같아서 그냥 모든 선수들한테 이겨낸 선수들이나 모든 선수들한테 고맙다는 말씀 하고 싶습니다. 우리 여자 배구 선수들의 활약상에 대해서 문재인 대통령께서 우리 여자 선수들 이름을 하나하나 호명을 하시면서 격려를 해주셨고 특히 그 김연경 선수에 대해서 따로 또 우리 국민들께 감명을 준 거에 대해서 격려를 해주셨거든요. 그거에 대해서 답변 주셨나요? 제가요? 네. 제가 감히 대통령님한테 그냥 뭐 너무 그냥 감사한 것 같고 그렇게 봐주시는 것만으로도 너무 감사드리고 이번에 여자 배구가 어찌됐든 많은 분들한테 좋은 메시지를 드렸다고 얘기들을 많이 해서 사실 저희가 한 게 그렇게 큰 게 없는 것 같은데 또 그렇게 또 얘기를 좋은 얘기들을 많이 해주셔서 너무 감사하고 앞으로가 더 기대되니까 앞으로도 더 많은 기대와 관심을 가져주셨으면 좋겠습니다. 네, 오늘 기획 자리가 왔습니다. 거기에 대한 답변으로 한번 인사 말씀 답변 한번 드려주시죠. 뭔 답변? 대통령님께. 괜찮아요 지금. 네. 감사합니다. 감사합니다. 그렇죠. 감사합니다. 앞으로도 저희 배구 많이 관심과 성원 부탁드리겠습니다. 진심으로 감사드립니다. 일본에서 나가미니 감독님은 왜 질문을 자꾸 해주는데? 하셨잖아요. 마지막에 우리 선수들이 경기를 끝내고 네. 미팅룸에서 마지막 멘트를 해주신 게 어떤 내용이었을까요? 궁금합니다. 이거는 또 마음이 찡해져가지고 이게 중요한 내용 네, 부탁드립니다. 아니면 열심히 안 이제 끝났어요. 물론 건 안 끝났는데 네. 어쨌든 감독님이랑 이제 아까 전에 얘기했지만 마지막으로 같이 보낼 수 있는 시간을 가지면서 서로 있었던 얘기를 했는데 감독님이 하셨던 얘기는 너무 고맙다고 말씀을 하셨고 또 이런
우리 대한민국 국기를 달고 이렇게 우리와 함께 할 수 있는 것에 대해서 너무 자랑스럽게 생각하셨고, 그리고 감독님이 조금 슬펐던 때가 언제냐면, 제가 이 세르비아를 준비하는 과정에서, 3, 4위전을 준비하는 과정에서 그 전날 미팅을 스태프끼리 했는데, 그때 미팅을 하고 전력 분석을 할 때 어느 정도 직감을 하셨대요. 저희가 세르비아한테 안 될 거라는 거. 왜냐면 데이터적으로나 모든 면에서 저희가 부족한 부분이 많았기 때문에, 그때 이제 현실이 좀 맞다라고 얘기를 할 때 선수들이 조금 다들 거의 오열할 정도로 많이 했는데, 이것뿐만 아니고 정말 감독님이 좀 속에 있는 얘기를 많이 해주셔가지고 선수들이 감독님이 얘기한 후 전부 다 오열을 했었던 그랬습니다. 마지막으로 제가 질문 하나 더 드릴게요. 라바니니 감독이 김연경 선수 경기력에 대해서 100점 만점에 몇 점을 주느냐고 했는데, 여기 계신 기자님들께서 질문을 했었거든요. 근데 라바니니 감독이 100점 만점에 5,000점을 준다는 그런 기사를 봤습니다. 김연경 선수가 지금 4강 시간이 있어서 좀 좋은 선두패를 가지고 왔거든요. 우리 선수단과 김연경 선수 스스로에게 몇 점을 줄 수 있는지 말씀드려, 여기 계신 분들에게 한번 부탁드립니다. 아니 100점 만점이라는데 5,000점이면 말이 안 되잖아. 100점 만점. 우리 선수가 줄 수 있는 점수 100점 만점이요? 네네. 저한테요? 아니 김연경 선수한테요? 선수와 선수단한테 몇 점 줘야죠? 무한대. 네? 무한대? 무한대? 왜 무한대요? 무한대. 점수를 못 측정해 언니. 아 그래요? 99점 하겠습니다. 네, 박수 부탁드립니다. 99점. 1점은 왜 안 쓰신 건가요? 뭐 하나를 걸고 왔어야 되는데 못 걸고 와가지고.